ณ บัดนี้อาตมาภาพพระมหาสมเกียรติ สุทธจิตโต พระอาจารย์ผล พรหมโชโต พระอธิการอานัตถิตะเมโท วัดบ้านหนองกกหนองยาว ตำบลเมืองเสือ อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม นำนิทานตั้งแต่เขาเก่าเดิมนั่งมาขาว ถวายหน้าที่ให้พระอาจารย์ผล พรหมโชโต เป็นหน้าที่ของน้องสาว เป็นลูกสาวหล่านั่งมาขาว องค์ที่แรกปุ้นอีแม่ องค์ที่สองถวายหน้าที่พี่สาว หรือว่าหน้าที่ตกกงให้แก่พระอธิการอานัตถิตะเมโท องค์ผู้นั่งอยู่ในกลาง เจ้าหัวลูกเจ้าหัวหลานก็สิเป็นพระราชาหน้าที่หนึ่ง เป็นนั่งมาขาวหน้าที่หนึ่ง เอาละ เพื่อไม่เป็นการเสียเวลา จะได้จับสำเนาเข้าสำนวนทวนบุพประโยค สืบต่อไปคุณโยมเอ๋ย ณ บัดนี้สิได้กล่าวธรรมกถา พรรณนาสัตถุธรรมสืบคำสอนสุนทรทาน พระอรหันต์ตรัสรู้บรมครูแห่งโลกสา เพื่อเผยแผ่ศาสนาองค์สมเด็จพระสัมมาสัมพุทธเจ้าให้ยาวยืนต่อไป เพื่อญาติโยม บ้านบัลลังก์ใหญ่ เมืองบุรีรัมย์ เป็นผู้ฟังที่ได้ปัญญาไต่ไปประดับ ตื่นความหลับขยับค้อนขึ้นบ่อนสูงมุ่งความพ้น รู้จักผลโยเนตรใส่อบรมใจได้คุณค่า สติชัดหัดปัญญา ละลึกดีอยู่บ่เว้นเห็นทางแจ้งพัฒนา เทศน์มื้อนี้กล่าวถึงทิศเบื้องหน้า บิดาคู่มารดาคน ต้องอุดหนุนอุปถัมภ์ ถืกส่วนธรรมกำหนดไว้ บุตรทั้งหลายเอาใจเน้น บำเพ็ญบุญเทิดทูนฐาน คือกันกับลูกหลานคุณพ่อเลี้ยมจันทสอนได้เฮ็ดบุญมื้อนี้ กล่าวไว้ว่า มาตาปิตุอุปถาน การบำรุงพ่อแม่ไทย มงคลได้แก่ผู้ทำสาแล้ว กล่าวถึงพระราชา อยู่ในตำแหน่งสมเด็จพยุพราช ยังไม่มีเอกอัครมเหสีเทียบพระที่นั่ง สิ้นเสร็จวาระแห่งศึกสงครามบ้านเมืองเกิดความสงบ ไม่มีอริร้ายศัตรูใดแม้แผ่วพาน พระองค์จึงเสด็จประพาสป่า พอแต่เข้าไปในป่าแล้ว บ่มีสัตว์สาวาสิ่งสิแล่นผ่านหน้าพระพักตร์พระองค์แม้แต่ตัวเดียว ค่ำค่ายลง ก็เลยสิหนึ่งบังเหียนของอาชาไนยกลับคืนสู่เขตพระราชฐาน โหปันได้ยินเสียงเด็กน้อยฮ้องไห้อยู่ว่อนว่อน จึงได้ขี่ม้าเข้าไปเบิ่ง ภาพที่เห็นต่อหน้า นั่นก็คือเห็นเด็กน้อยสองคน เป็นแม่ย่าแม่ญิงเสื้อผ้าอาภรณ์บ่มีปกปิดร่างกาย จั่งได้นำเอามาเลี้ยง ระยะเวลา 15-16 ปีผ่านมาแล้ว สวยเจินเทินผิวพรรณผุดผ่องเปรียบประดุจดังทองทาทั้งสองนาง บ่มีชื่อมีนามโยมเอ๋ย เอิ้นว่าญิงผู้พี่กับญิงผู้น้อง บัดนี้สำหรับญิงผู้น้อง พระราชาพิจารณาว่าจักจะยกให้เป็นเมียของอำมาตย์ อยู่ในเขตพระราชฐานเบื้องล่างเป็นพระสหาย ให้เพิ่นดูแลกันคงสิไว้วางใจกันได้ จึงได้ยกนางผู้น้องนั้นไปเป็นเมียของอำมาตย์ จากนั้นเหลืออยู่กัลยาณีผู้พี่สาว พระราชาพิจารณาว่าโอหนอหากบุญญบุพเพสันนิวาสบังเกิดมี จักจะยกนางขึ้นเป็นเอกอัครมเหสีราชินีเทียบพระที่นั่ง แต่ว่าความในใจอยากทราบฮู้เหตุเข้าอดีตแห่งความเป็นจริง แม่นน้องญิงทั้งสองเป็นลูกไผกันแน่ จั่งสิเอิ้นญิงผู้ที่เป็นพี่สาว เข้ามาถามก่อนว่า ภัทเทแม่ผ่องพักตร์รักเหมือนเนตร พี่มีเหตุจะตรัสถาม แม่โฉมงามผู้เป็นพี่ จงมาที่นี่อย่ารีรอ ก็มี ณ กาละครั้งนั้น เมื่อศรีกัลยาผู้ที่เป็นพี่สาว ฟังเรื่องราวจากองค์ราชา เอ่ยวาจาตรัสเรียกขาน องค์ภูบาลดังมีเหตุเพราะทูลเกตุจึงเอ่ยถาม นางจึงได้รีบจัดการแต่งกายีเดินมาที่บัลลังก์ทอง ทูลละอองฝ่าพระบาทมีโอกาสจึงได้เอ่ยทูลถามบอกไปว่า ขอกราบถวายบังคมเด้อเสด็จพี่ อ้าว ความสุขจงมีแก่เจ้าเถิดพระน้องนาง จ้า ข้อยจะบ่เสียใจเสียงจ้ามันแท้บัดนี้ เป็นหยังเจ้าสิบ่เสียใจเนาะเสด็จพี่ผู้จบผู้งามปานนี้ มันเป็นตาไนแต่แม่ใหญ่ข่อยขนชิงลุกเหมือนเสียงจ้ามันวังหัน เอาญาติโยมนั่งตามอัธยาศัยเด้อ เอามือลงซะ ปวดแข้งปวดขากะเหยียดเอา หล่านางเอ๋ย เสด็จพี่ นับตั้งแต่เอาเจ้ามาอยู่ในพระนครบัลลังก์ใหญ่อำเภอเมืองบุรีรัมย์อารยธรรม นครหยังก่อเสด็จพี่ ป๊าด นครอีหยังกะจะมายาวปานรถไฟแท้ ละ อันใดเพคะ ป๊าด ซื่อนคร อันใด คนอยู่ในดงในป่าคือเก่าเลย โอ้ย เอามาเลี้ยงอยู่ในเวียงในวัง แต่ว่า 10 กว่าปีก็จะบ่ถิ่มนิสัยเก่าแน่เนาะ โอ้ย เป็นตาอยากอาย ขอกราบถวาย ให้เชียมเชียมแน่ อยากอายแม่เจ้าภาพเนี่ย ขออภัยเสด็จพี่ หม่อมฉันพระราชโศกโลกไปนิดนึง นางเอ้ย พระนครบัลลังก์ใหญ่เนี่ย พระนครบัลลังก์ใหญ่ อุดมสมบูรณ์ล่ะเอ้ย เอ้ย เบิ่งแต่หนองน้ำเพิ่นก็เป็นตาอุ่นใจอยู่ดอก เสด็จพี่ ตั้งแต่เอาเจ้ามาเลี้ยงอยู่นี่ก็เลยอยากฮู้อยากถามว่านางสนมนั่น แม่นเขาหาแนวอยู่แนวกินให้เจ้าเสวยนั่น แม่นเขาหาแนวดีแนวงาม แม่นเจ้าอยู่ดีกินดีบ่สันดอก โอ้ย เสด็จพี่ นางสนมกรมวังอยู่ในเขตนี่ เพิ่นเฮ็ดอาหารมาให้หม่อมฉันเวย ก็มีแต่แนวดีๆ มีแต่ของดีๆ เลิศรส โอ้ย อันอาหารที่มาใส่ก็ใส่ภาชนะเงิน ใส่ภาชนะทอง อย่างดีพู้นล่ะเสด็จพี่ แห่งตะวา เป็นจังใดล่ะ อันมันมีแต่ของผาดของมัน กินแล้วบ่อิ่มท้อง เบิ่งแต่หุ่นหม่อมฉันเอาโลดเถาะเสด็จพี่ พอกินแล้วมันบ่อุ่นท้องคือของดิบของดาย โอ้ย จังซั่น อันนางสนมปทุมมาวดีเนี่ย ผู้เป็นเจ้าภาพเนี่ยนั่งอยู่หน้าเจ้าหั่น อีหลีนั่นล่ะเสด็จพี่ เพิ่นหาแต่แนวดีๆ มาให้ล่ะว่าติ เอ้ย ย่านแต่หม่อมฉันกินบ่อิ่ม เพิ่นคือเลี้ยงบักหอยกับปลูกเห็ดอยู่ เพิ่นบ่อ่อมมาสู่เจ้ากินแน่ติ มาจังสิไปต้มแต่กระดูกหมูใส่บักกะต้นแท้ จักอีหยังเอาโลดเสด็จพี่ ตะขายคักได้เดี๋ยวนี้ เป็นตาหน่ายเนาะ เอาบ่เป็นหยังดอกล่ะ เนาะ กินดนไปมากมื้อนั้นมื้อสิแซ่บเองดอก แนวว่าเจ้าอยู่โคกอยู่ป่า ฟืนไฟหม้อแหกแตกกะโปบ่มี แม่น เคยกินจังใดก็ว่าแซ่บจังซั่น แม่น กินดนไปมากมื้อนั้นมื้อสิแซ่บเองดอกพะน้องนาง จังซั่นติเสด็จพี่ แต่ว่าในมื้อนี้ขอใหญ่ใจความเอิ้นเจ้ามานั่น พี่อยากฮู้เหตุเข้าอดีตแห่งความเป็นจริง โอ้ แม่นน้องหญิงทั้งสองเป็นลูกไผกันแน่ เพคะ บ้านพ่อเมืองแม่ของหมู่เจ้าแม่นเนาก้ำถิ่นใดสันดอก เจ้าพอจื่อพอจำได้บ่ คันแม่นจำจื่อได้ก็ลองเว้าสู่พี่ฟังเบิ่งกันนะพะน้องนาง โอ้ย คันเสด็จพี่อยากฮู้จังซั่น หม่อมฉันกะสิกราบถวายบังคมให้ฟังอย่างชัดเจนเลยเสด็จพี่ บ่ตั๋วต้ม เว้าสู่พี่ฟังเบิ่งน้องหล่า อนุโมทนานำลูกหลานผู้เพิ่นตั้งเวทีหมอลำ เพิ่นคอยเฮ็ดคอยทำ แต่ว่าเสียดาย เอ้า แต่เจ้ามาตั้งซ้าเนาะ คุณโยม คันแม่นเจ้าตั้งแล้วข้อยสิไปเทศน์เทิงฮ้านหมอลำพู้น คันฮู้ว่ามันใกล้กองบุญปาน มันใหญ่กว่าเฮาแม่นบ่เวทีหั่น เครื่องเสียงกะตั้งขึ้นนะ ข้อยสิฮ้องมันเหมิดเมืองบุรีรัมย์เนี่ย เอาล่ะ เสด็จพี่ เว้า สู่พี่ฟังเบิ่งพะน้องนาง อันผู้ลางคนว่าคันฮ้อนกระโดดลงน้ำเด้อว่าซั่น ว่าจุ่มทางพี่ ว่าแฟนคลับก็ได้เนาะ เห็นหน้าเจ้าละคิดฮอดแต่แม่ใหญ่ศรี ทั้งพี่น้องบ้านพรสำราญ คูเมืองพุ้นเฮานำ ปาดมาหลายแท้ ฟังเด้อเสด็จพี่ เอาเว้าล่ะ ว่าจะเป็นจั่งใด๋ดอก อีแม่ข่อยเก็บกด ข่อยสั่นมาตั้งแต่อยู่วัดเจ้าคณะตำบลเมืองเสือพุ้น ไปซอยเพิ่นแล้วก็ขึ้นรถมาพี้เลย เบิ่นเน่ แสงเฮือสะกาวข่าวสิว มองเห็นเทวอยู่ผ้าม่าน โอ้ยหนอเมียผู้ที่มามื้อนี้ คันใจตั้งต่อธรรมอื่น จากพระเนตรเบิกกำคณะญาติวงศา ทั้งสีกาลนาเล หมู่สันติบุรุษล้วน มีทั้งมวลคนเฒ่าเยาว์วัยและเด็กอ่อน นั่งสลับนอนซับซ้อนมาโฮมทอนอยู่บ่อนเดียว แม่ใหญ่เอ้ย บอดบ่อนดีก่อนบ่เหี่ยว อย่าฟ้าวหน่ายอันแนงนี้ บทกวีบ่ทันหวาน เพิ่นจะมา บ่นอนนิ่ม อดพอลองซิมสม กระเดาโขมของโลกนี้ ขอโทษเด้อโยมพ่อ ขอโทษเด้อโยมแม่ แต่บัณฑิตกะย่อมผ่าน แต่นักปราชญ์กะย่อมพัง สองทางยังกะเล่าซื่อ ละเว้าไปโดนมันโอเอสิขาดรถในบนก่อน สิจนตอนนี้ท่านถามมากล่าวจา คันในเรื่อง เบิ่นเนนจังว่ากัลยาน้อย ยิ่งคนพอยได้ฟังภาค โอ้ย พอประวงอย่างสามโลนสามลูกหันกงเงาละเผาเคืน ตัวแม่นธรรมศาสตร์เสียลูกมาปาวันสาน คันสิเผยความจริง ย่านพระองค์เพิ่นเด่นหัว โอ้ยเด้อเนาะ อันตัวเฮาเหลือกูนี่ คอยกินไข่กินเนื้อ มวนสัตว์สานาอยู่กลางป่า อาศัยถิ่นดินวานา ผ้าบ่มีสิห่อห่ม อยู่ในดาวบาดาลคืน เมื่อมาอยู่จังซี่ จังเริ่มสาตะโกนกะ แม่ของเฮานั้นเป็นหมา ลั่นแต่ว่าเฮานั้นเป็นคน บ่อยากจะให้ไผฮู้ ละปิดประตูบ่เผยอา แม่นว่าแม่สิเป็นหมา บ่ยอมเว้า บ่ยอมเว้าให้คนฮู้ ตัวเป็นเสือแสงโสม สุนัขขาดอตำต่อยตำต่อย เห็นเขินก้อยเว้าย่านเพิ่นสั่งเนาะ ผู้ฟังเอ้ย แจ้งมาในตอนนี้ ฟังก่อนเด้อพี่น้อง ผู้มารวมในกองบุญ เจ้าหัวล้านผู้จากไขสินเนาะ อันมุสาเนาะ ว่าที่นั้นเนาะ บ่ควรจะเผยอ้าง มันผิดทางสร้างเรื่องวน โอ้ย เจ้าหัวล้านเนาะ ได้เรียนมาอย่างเรียบร้อย เรื่องครูนั้นเพิ่นสั่งสอนเนาะ แต่ว่าน้อยกำก้อนลูกสาวสาลูกสาวมาเนาะ ลืมความหลังที่เป็น ย่านพระองค์เพิ่นเด่นสน เรื่องของตนบ่ยอมเบา คันเรื่องมาเนาะ อำไว้ก่อน เจ้าหัวล้านนะ โอ้ย จ้าน้อเอ้ย ลองเอ้ย ลอง กะจำว่าต้องว่าหลอกนำ เอ้ย เนาะ โอ้ย อดีตการก่อนกำ เธอเป็นเรื่องเป็นตางึดแม่ใหญ่เอ้ย บ่แม่นอึดนิ้วแสดงประโยชน์ มีอย่างเต็มที่ พร้อมกวีประพันธ์ไว้ คันเตือนใจคณะลูก ทุกๆคนมีผู้ให้คันกายเนื้อ บ่ดังเดียวเนาะ ไผผู้คิดเลขเลี้ยวบ่มีเลื่อนกตัญญู อีกกตเวทิตา เพิ่นว่านิรคุณทาน ดง โอ้ นิทานในเรื่องนี้ คนถ้ามีเหลือจะกล่าว โอ้ย วันโทเลิงน้องมาข่าวเนอ อดีตกาเนอกล่าวอ้างกล่าวอ้าง วางไว้ตั้งแต่นั้นลืมเนอ ยิ่งพบเพจังเอ่ยตาน ยามเมื่อถูกทวงถามเนอ ตระกูลโตมาแล้วซ้ำบ่อยากจะให้ไผหัว เครื่องเขาตนปนดินยาม หันคุยว่าอยู่เวหา เริ่มคนทางที่ต้อยต่ำ ตัวเป็นส้มกะดำ ส้มกะดำ ตัวว่าหงส์นอหันฟ้าหันฟัน โอ้ย อยากมีหน้าเลินกว่าไผเนาะ โอ้ย เอ้ย องค์ท่านไทยพญาใหญ่ผมครองปางเนาะ ไล่ที่นางได้เนาไพปาวานานในแดนใหม่เนาะ ฮัลโหล โอ้ย อันบิดามารดาไทย ก็เป็นคนเพ้อว่า ในตอนนั้นพ่อแม่พาไปเที่ยวป่าแสวงหาซุมหมู่ใหม่หมู่ใหม่ ในดาวดานหลวงเนาะ พอมาฮอดป่ากว้าง พ่อแม่ลูกเลยหลงกัน ตัวหม่อมฉันกับน้องยืม มิ่งกันลัดยาน้อย พอยพัดหลงเนาะ ทางเมือบาดในดงดานอันแสนยาน ข้างอยู่ป่าหิมพานต์ อาศัยกินหน่อหมู่ใหม่หมู่ใหม่ ในดาวดานหลวงเวินเนาะ โชคดีอย่างเลิศล้ำที่พระองค์ท่านไทยได้ไปพบประสมเห็น จังเบิดกรรมเบิดเวรคัน ขอเห็นแต่ข้าวกี อันนี้จังว่าเป็นว่าเธอ หม่อมฉันจะประวัติย่อ ขอพระองค์จงทราบข่าว ละเดี๋ยวนี้นั้น พวกหม่อมฉัน นี่กำลังใหญ่เป็นสาว ขอมอบกายถวายเนื้อ คันหวังพึ่งพยอนคุณ และถือเป็นบุญตั้งแต่พุ้นอดีตชาติได้นำเนียม ได้มาแก้มชาววัง ขอฝากฝังดอกกายเนื้อ เทพระองค์เอ๋ย เชื่อพระวงศ์ของฉันข้า พอกับเป็นพระราชา โอ้ย แม้ข้านั้นกะสูงส่งเอ๋ย คันหม่อมฉันบ่พลาดลง คงได้กลับเนาะตาวบ้าน ตาวบ้านเอ้ย นั้นขอนกว้างเอ้ย เฮียงเจ้าของนั้นลันเด้อ ที่พระองค์ มายความว่าราชนิกุลของเจ้ากะสูงส่งเทียมกัน เจ้ากะเป็นแซงซุม พี่กะเป็นแซงซุม นั่น เสื้อพระวงศ์ดังเก่า เสื้อพระวงศ์ดังเขา เฮานี่กะก้ำเกิ่งเสมอกันเนาะ พะน้องนางเนาะ ก้ำเกิ่งกันเบิดสู่อันสู่แนวเลยเสด็จพี่ โอ้ย ดีหลาย พี่นี่ดีกะใจเหลือที่พระนางว่าลงบาล เพคะ พ่อเป็นพระราชา แม่เป็นพระราชินีดอกว่าติ อีหลี พ่อกะเป็นพระราชา แม่กะเป็นพระราชินี เสื้อชาติราชวงศ์เบิดสู่อันสู่แนวได้เสด็จพี่ อันตอนนั้นที่ได้ไปอยู่ในป่านั่นย้อนว่าพ่อแม่พาเสด็จไปประพาสป่า แม่นละ เพิ่นไปท่าไปเที่ยวป่าพี่เอ้ย จะว่าเป็นบุญ จะว่าเป็นกรรม จะไหนดอกเสด็จพี่เอ้ย ก็เลยพลัดหลงกัน หลงกันพี่ เอาละ เอาละ พี่ได้ทราบความเป็นจริงแล้ว หมู่เจ้าทั้งสองนาง ก็ถือว่าเชื้อยศเชื้อเจ้า เผ่าพันธุ์กกเหง้า เป็นถึงว่าพระเจ้าแผ่นดิน พี่ก็เลยว่าพิจารณาแล้ว เพคะ อยากสิยกเจ้านั่นขึ้นเป็นเอกอัครมเหสี เป็นพระราชินี โอ๊ย เสด็จพี่ แม่นหยังอีกล่ะ ซุมตั้งฮ้านหมอลำก็เลยสิตกใจดอกคือ เขาเลยสิใส่อะไรบ่ถืกดอกหั่น เสด็จพี่ แม่นหยังอีก หม่อมฉันเฮ็ดอีหยังบ่สมควรถืกมาพาควร ครับ ติหม่องใด ติหม่องฉันบ่ดีหม่องใด คำเว้าคำจากะถูกต้อง ราชาศัพท์กะถูกต้องทุกประการ ครับ มาเว้าจังซี่จังใด อีเสด็จพี่จังสิมายกหม่อมฉันเป็นนางชะนี โอ้ย อีภาคลงอย่างมึงเอ้ย เอาเสด็จพี่คือทรงพระราชปอย กะจักผู้ใดว่าสิไปยกมันเป็นนางชะนีตะเหิง บ่ได้ว่าสิเป็นพระละ บ่ได้ว่าสิเป็นนางชะนี เนี่ย ว่าอีหยังคะนา โห มันไปกินปมอยู่ใส เป็นพระราชินี เออ โอ้ย หูข่อยกะได้นะ อยู่ตะดงตะปาโดนตอนนี้หามัน แม่นหลานแม่ยายสีจะได้จังบ่เคียมกระดักกระโด เออ โอ้ย จะเป็นตาอยากอาย เนาะ ขอพระราชอภัยเสด็จพี่ หานางเอ้ย โอ้ย เกือบตอนนี้วาสนา กะด้วยว่าเจ้านั่นเป็นพระราชินีลูกเต้าเหล่ากอ นั่น สืบทอดมาฮอดเจ้าเสื้อพระวงศ์นี่บ่เสื่อมบ่สูญ สาธุ พี่กะเลยว่าสิยกนางนาฏเนื้อเป็นอัคเอกคทานี มีศักดิ์ศรีฐานันดรเทียบพระบัลลังก์แก้ว ปาด ต่อไปนี่สิบ่ให้นางยากเยือนสรรพสิ่งนานา สาธุ สิขอยกนางเป็นภรรยาคู่เคียงของอ้าย ใช่ ขอเผยคำมั่นสัจจะจริงต่อน้องอุ่น ขอเทิดทูนน้องไว้บ่หนีห่างปล่อยไล่ เว้นเสียแต่นาฏไทยสิลื่นฮีตประเพณี ทำบ่ดีในภายหลังจังสิไล่หนีห่าง จำไว้เด้อพะน้องนางเด้อ เสด็จพี่หม่อม ทศพิธราชธรรม เจ้าได้เป็นตำแหน่งพระราชินีแล้ว ความสุขของประสบนิกรไพร่ฟ้าประชาราษฎร์ แห่งนครบัลลังก์ใหญ่ อำเภอเมืองบุรีรัมย์ อารยธรรมของเก่าเฮาเนี่ย พัดมาซื่อยาวเถอะ ซื่อนครมันก็ซื่อยาวปานนี้ละ มันก็จะแม่นเลิศ เออ บัดนี้ เพคะ ให้ความสุขของไพร่ฟ้าประชาราษฎร์มาก่อนความสุขของเฮาเด้อ ได้เลยเสด็จพี่ หม่อมฉันกะสิรักษาคำมั่นสัญญา เอาละ คันจังซั่นเข้าไปพักผ่อนซะพะน้องนาง หม่อมฉันขอกราบแล้วเด้อเสด็จพี่ ว้าย ขอได้เป็นเมียพระราชา โอ้ย ข่อยอ่อนซ้อนเด้อบัด เป็นตาหน่ายแท้ นางสนมปทุมมาวดีก็จะได้จำบ่บอกสอนกันแน่ดอก อยู่นำกันก็ได้ คุณโยมเอ้ย ในตอนนั้นพระราชาพิจารณาว่ากิริยาอาการของนางผู้นี้ ทรงฉลาดเรียบร้อยแต่แฝงไว้ด้วยเหลี่ยมลาย อีกจังหนึ่ง เมื่อได้ฮู้ขอบข่าย เหตุข่ายความเป็นจริง องค์พระราชาทรงพอใจในรูปร่างหน้าตาของน้องนั้นมันย่นยั่วแห่งฤทัย จังได้ยกนางขึ้นไว้ในตำแหน่งมเหสี พองย่านเป็นราคีต่อไปย่านวายวน ด้วยว่าเบิ่งแล้วนางมีลับลมคมใน เมื่อได้ยกเขาแล้วพระราชาตัดแล้วสิคืนคำกะบ่ควร ว่ามีน้องสาวเขาผู้หนึ่งอยู่ ไปเป็นเมียของอำมาตย์อยู่ในเขตพระราชฐานเบื้องล่าง สิลองเอิ้นเขามาถามเบิ่งก่อนนา ระหว่างพี่สาวกับน้องสาวเขาสิเว้าความเดียวกันบ่น้อ โอกาสดีในคราวครั้งนั้น พระราชาจึงตรัสเรียกหญิงผู้ที่เป็นน้องสาวเข้ามาถามอีกว่า ภัทเท แม่ผ่องพักตร์รักเหมือนเนตร พี่มีเหตุจะตรัสถาม แม่โฉมงามผู้เป็นน้อง จงมาที่บัลลังก์ทองก็มี ณ กาละครั้งนั้น ณ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของน้องสาว ซึ่งเป็นลูกสาวคนเล็กของยายหมาขาวสืบต่อไป มีเนื้อในใจความว่า นับตั้งแต่สองศรีพี่น้อง มาอยู่บัลลังก์ทองเทียบพระที่ ส่วนผู้พี่ได้เป็นพระมเหสีของพระราชา เป็นบุญญาอย่างใหญ่หลวง กิจทั้งปวงไม่เคยยาก ความลำบากไม่เคยมี เอกาทิวสัง อยู่มา ณ วันหนึ่ง ได้ยินเสียงพระราชาเอ่ยวาจามาเรียกขาน เยาวมานจึงรีบพลัน มีเรื่องอะไรกันในวันนี้ มาถึงที่แท่นประทับ จึงกราบทูลคำนับตามประเพณีแล้วทูลถามออกไปว่า แม่นว่ามีการฮ้อนอีหยังน้อ จั่งฮ้องเฮียก ขอกรุณาเอ่ยอ้างเผยข้อต่อหม่อมฉัน เอิ้นกระหม่อมฉันมามีธุระอันใดน้อพระเจ้าข้า ละ ว่าจั่งใดน้อเสด็จพี่ เป็นน้องสาวว่าติ เออ ก็น้องสาวก็คักแน่ๆ นี่นะ น้องสาวอีหล่ำอีหลีนี่ล่ะ โอ้ คือหัวจั่งสั่นบัดเนี่ย เบิ่งสภาพข่อยว่ามันเห็ดไข้สู เออ น้องสาวป่วย เป็นน้องสาวพะนะ เออ น้องสาวบ่ไข้สมบูรณ์ปานใดจั่งซี้ล่ะ แม่นไปสมัครกับคณะหมอลำ เพิ่นกำลังตั้งฮ้านอยู่นี่ เพิ่นสิว่าจั่งใด เออ เพิ่นว่าสิเอาอยู่ หุ่นนี่เนาะ โอ้ โอ้ เป็นตาหน่ายตัวละก็ได้ เป็นตาคนเล็กโตน เฒ่าสั่งตายปอดมันแท้ หล่าเอ้ย ว่าจั่งใดน้อพระเจ้าข้า เอา บ่เป็นหยังดอก พี่เอิ้นเจ้ามามื้อนี้ หมายความว่าเจ้าไปอยู่กับทหารอำมาตย์คู่ใจของพี่ ที่ได้ยกให้ไปเป็นเมียของเพิ่นอยู่เขตพระราชฐานเบื้องล่าง แม่นเขาเลี้ยงเขาเกลือเจ้าดูแลเจ้าดีแน่บ่น้อ โอ้ ก็ดีทุกสิ่งทุกอย่าง บ่มีแนวบกพร่องดอกพระเจ้าข้า เป็นจั่งบุญหล่าเอ้ย พี่นี่ดีในใจนำละ ที่เขาดูแลเจ้าดี นับว่าพี่เลือกคนบ่ผิดให้ดูแลเจ้า แต่ว่าสิ่งที่เอิ้นมามื้อนี้ พี่อยากฮู้เหตุเข้าอดีตแห่งความเป็นจริง แม่นน้องหญิงทั้งสองเป็นลูกไผกันแน่ บ้านตัดไสแห่แพไสบือ พื้อผ้าอ้อมต้อมผ้าขี้วีผ้าเยี่ยวของหมู่เจ้า แม่นเนาก้ำถิ่นใด เจ้าพอจื่อพอจำได้บ่ คันแม่นจำจื่อได้ก็ลองเว้าสู่พี่ฟังเบิ่ง เจ้าสิเว้าความเดียวกันกับพี่สาวของเจ้าบ่ พี่สาวของหม่อมฉันทูลว่าจั่งใดน้อพระเจ้าข้า สำหรับพี่สาวของเจ้า เดี๋ยวนี้เฮาได้ยกขึ้นเป็นเอกอัครมเหสีเทียบพระที่นั่งแล้ว โอ้ ธรรมดาผัวเมียกัน นอนนำกันอยู่สุวรรณคืนมื้อ ก็จะต้องได้คุยกันเว้ากัน ถามแนวใดเขาก็เว้าความจริงสู่ฟังเป็นสัจจะจริง อ้อยต้อยตั๋วต้มแม่นบ่มีเขาว่า ว่าจั่งใดน้อพระเจ้าข้า เขาเว้าว่าพ่อแม่ของเขานั่นเป็นพระ โอ้ เป็นหยังก่อพระเจ้าข้า โย หล่านางเอ้ย คันแม่นพี่เว้าสู่เจ้าฟังไปแล้ว คันแม่นเจ้าเว้านำก้นมันก็จอดเท่านั้นตั๋ว มันสิรู้หรือ ผู้ใดเว้าจริงเว้าเท็จ เอาจั่งซี้ เอาจั่งใด พี่ขออำเอียงไว้ พระเจ้าข้า คำเว้าของพี่สาวเจ้าความเป็นจริงตนอ้ายนี่สิบ่ทันได้ขอกล่าว ให้นางเว้าเรื่องราวความเป็นจริงสู่พี่ฟังเรียบร้อยแล้ว จั่งสิเฉลยความเว้าพี่สาวเจ้าบัดหาลุน จั่งซั่นก็ฟังเด้อ หม่อมฉันสิเว้าสู่ฟังพระเจ้าข้า จ้า เออ เว้าสู่พี่ฟังเบิ่งกันนะพะน้องนาง บัดนี้เด้อ ละในตอนนี้ เมื่อคำถามเจอคำสอบ อีกคำขอเจอคำวอน หัวใจฮ้อนปานไฟเก็บ คำให้การของผู้พี่ จั่งเล่าเผยเอ่ยอ้างไขขอว่าจั่งใด แนวผู้หนึ่งเว้าเรื่องไม่ อยู่ในป่าวานาสล ผู้หนึ่งดันไปทางหนอง กะซ้ำกูกว้าว ใจบ่เบาพอหน่อย ย้านก้อยคำบ่ถืกขาย อาญาโทษของความตาย คือสิมีดอกเกเอื้อย พี่สาวตนกะทอกัน จังว่าบัดนี้นั้น จังว่าบัดนี้นั้น สิทูลบานพระจอมไตร เจ้าหัวล้านสิไขก่อละ ดอกเอ่ยเทศนายาม หาเถื่อคำคติขอ เจ้าหัวล้านเทศน์บ่ม่วน หาฉันเทศน์บ่สมควร โปรดอภัยไว้หน่อย ยามลาหน่อยอ้อยคันนี้ ว่าลูกกาโตเตนี่ เทศน์เรื่องไม้หมาขาว เป็นเรื่องเล่าคติก่อนอดีตกาลนั้นลำ เจ้าหัวล้านได้เรียนพ่อ พ่อกวีเคแกงเหตุ จันทองเพชรเจนข้อน้อย ประพันธ์สอยบ่เติมเติมนั้น เสริมปัญญาเด้อพวกท่าน ในประเภทปริศนา เรื่องมาตาปิตุงคุณ ดอกหญ้าคนสิเลียนรู้ ดูดูไปสินแจ้ง แทงแทงไปสินมอง ตรงจุดทอดมองแม่นนะ ลูกคนใดเว้าบ่แม่นนะ บ่ถือทูลพ่อแม่ไว้ ไฟสิไหม้บัดเมื่อหลัง ส่วนนั้นตุกให้เจ้าตั้ง ตองยังให้เห็นผล ใส่ปัญญาตองนึก บ่แม่นหมอมดอกลวงลอก ของกวีปำพันแล้ว บ่มีแนวสิผิดพลาด สาธุศาสตร์อ่านเจียงจบเพียรจังค่อยเชียร วัดแล้วเผยเอ้ยเอื้อน ต้านตอบคำถามนั้น เว้าตามจริงบ่อิงเท็จ ย้านบาปกรรมนำต้อง เคยอยู่หนองกะวาดหนอง เคยอยู่ห้วยกะวาห้วย เคยกินพังพิมพ์ผัวแยม บ่เคยอ้างว่าตัวเอง สัจจะจริงเพิ่นบอกไว้ เป็นคำเว้าที่บ่ตาย อดีตการล่วงง่าย จำได้คักบ่เลือนลาง ทางสองนางเป็นลูกหมา อยู่ป่าไผ่พนมไม้ แม่มาไผ่ภูมิเพียรเลี้ยง อยู่ในดงดองพงป่า มีแม่มาเป็นผู้เลี้ยง บ่เครื่องฮ้อนบ่สุขสน ก่อนพระองค์สิดันโดน มาถึงถิ่นดินบัดนา พวกหม่อมฉัน มีแม่มาตัวสีขาว นอกอยู่เพียรถนอมเลี้ยง เมื่อแม่มาเป็นคนเลี้ยง ถือเป็นผมต้องเอิ้นแม่ คุณเพิ่นหลายมากแท้ เมืองฟ้าฝากลมน้ำ สมควรลูกสิกราบโกม ยอยกสรรเสริญ เอิ้นมารดาโตสุนัข ผู้เลิศงามมาเป็นแม่ บ่ได้แค่คำคนเว้า คุณสิจาดอกเว้าว่า เขาว่าเป็นลูกหมา กล้าบอกคิดเชียดแชน พอคำนี้ แม่นเรื่องจริงนั่นล่ะนา พี่พระอกนอนเด้อ ล่ะนางเอ้ย ความว่าตนมารดาแต่เดิมเค้าตอนเนาครรภ์บ่ฮู้แหน่ แต่หากว่าเมื่อได้มืนตาขึ้นมา หรือว่าฮู้จักความอยู่ในกลางดงพงป่า เห็นนางหมาขาวเป็นผู้เลี้ยง บ่เคืองฮ้อนทุกข์ทนดอกว่าแม่ จั่งซั้นล่ะพระเจ้าข้า โอ้ย ถือว่าเจ้านี่เป็นคนดี คนงาม คนเลิศ จิตใจประเสริฐ แม่นว่าแม่สิเป็นหมา บ่เคยย้านคนเหยียบย่ำซะแล้ว ด้วยว่าสัจจะจริงที่กล่าวเว้า พี่นี่ขอขอบคุณขอบใจกับเจ้า พี่นี่ขอขอบคุณขอบใจเจ้าล้น ที่บอกความจริงต่อพี่เด้อนางเด้อ อ้าว แล้วพี่หม่อมฉันทูลว่าจั่งใดเนาะพระเจ้าข้า แต่ สำหรับหญิงผู้พี่สาวของเจ้านั้น เขาได้บอกพี่ว่าพ่อเขาเป็นพระราชา แม่เป็นพระราชินีพะนะ อีข้อเหียนมันเว้า พ่อเป็นพระราชาพะนะ แม่เป็นราชินีพะนะ จะแม่นมันเว้าเจียงปากเป็นซะ บ่แม่นพระองค์ถืกตั๋วแล้วติบัดนี้พระเจ้าข้า เขาว่าพ่อแม่พาไปเที่ยวดาวเลยหลงป่าวานาสัน เขาว่าเขาเป็นลูกคน เว้าว่าเป็นฮอดลูกพระราชาพระราชินี แต่สำหรับตนตัวเจ้ายอมรับว่าเป็นลูกหมาขาว พี่กะบ่ติพ่อน้อยดอกนางเอ้ย ความกตัญญูกตเวที กินบ่บกจกบ่ลง บ่ต่ำกว่าคน บ่จนกว่าเขา ให้ทำคุณงามความดีส่วนนี้ไปตลอดชีพชีวิตเด้อล่ะเด้อ บ่เป็นหยังดอกพระเจ้าข้า เอาพี่นี่ดีใจคักดีใจแน่ เจ้าบ่เกรงกลัวแม้พระราชอาญา สัจจะจริงอ้อยต้อยได้กราบทูลแก่พี่มานี่ พี่ดีอกดีใจ พ้อคนจริงใจจั่งเจ้า พ้อคนที่มีสัจจะ บ่ตั๋วต้มหลอกลวง เอาเข้าไปพักผ่อนซะบัดนี้พะน้องนาง ซั่นหม่อมฉันทูลกราบลาเด้อพระเจ้าข้า คุณโยมเอ้ย นี่ละสงสัยดี สงสัยยิ่ง สงสัยจริง สงสัยมาก แต่หังปากบ่ได้สิมาแก้ดอกเมื่อสาย แนวว่าได้ยอมรับเขาไปเป็นนางลูกนางเมียแล้ว สิได้กลับคำเว้าก็บ่คือบ่ควรเป็นฮอดเนื้อนอพระราชา ลูกขี้เมียงเพิ่นกล่าวเว้า ลูกสันเขานักเลงโต ลูกกะโปะอับปัญญา ลูกกะลาราคาด้อย ลูกบักหอยพาต่ำเตี้ย ลูกอีเจียนอนบ่ตื่น พาตระกูลไปทางหมื่นอื่นกะยากหากกะเยิน กะเทือนเลี้ยงเสี่ยงบ่คูณ เมื่อพระราชาได้ทราบความเป็นจริงแล้ว ก็ได้แต่เสียพระทัยอยู่ลับๆ ไม่ยอมบอกใครให้ทราบ ก็มี ณ กาลครั้งนั้น บัดนี้ย้อนกล่าวสองพี่น้อง เมื่อความลับถูกเปิดเผยเพราะความเฉลยของน้องสาวผู้ปวดร้าวคือผู้พี่ ใจไม่ดีทั้งเคียดแค้น ถ้าหากแม้นพระราชาไม่ยอมรับว่าเป็นพระมเหสี คงจะขับไล่หนีเข้าป่าไพร คงยากไร้ตลอดชาติ นางไม่อาจนิ่งนอนใจ จึงได้ไปพูดกับหญิงผู้ที่เป็นน้องสาว เข้าไปด่าน้องแม่ใหญ่ ว่ามันเว้าขายหน้าขายตา เว้าว่าเป็นลูกคนมันสิตายซั่นติ ตั๋วอยู่ตั๋วกินคือกูนี่มันสิตายติพะนะ ตกมาฮอดบัดนี้ ระหว่างสองพี่น้องสิตัดขาดสัมพันธ์กัน ด้วยความจริงที่เคยปิดถูกเปิดเผยย้อนคนน้อง คิดลำพองจองหองเว้าเผาผลาญกันจนหมางมน ผู้เป็นพี่บอกว่าส่ำหมาขาวตัวเดียว คนอย่างกูเป็นฮอดพระราชินี กูสิบ่ขอยกย่อคุณ สำหรับผู้เป็นน้องสาวเทิงฮ้องเทิงไห้ พี่นางเอ๋ย ตนน้องนี่สิขอตอบบุญแทนคุณอยู่บ่แล้ว ผู้พี่สูนบ่อยากเว้า สิเซายุ่งบ่เจียวหมา ฉันลูกคนแท้ๆ บ่คิดหวั่นไปหาหมาดอกเด้อ ส่วนน้องสาวกัลยาน้ำตาไหลคะนิงไห้ ในที่สุดก็เลยหมางสายสัมพันธ์ได้หมางมน ผู้เป็นพี่บอกว่ากูสิบ่ขอย่อคุณ หมาขี้เหี้ยน หมาขาวขี้เหี้ยนตัวเดียวเท่านั้น น้องสาวยกมือใส่หัวสิขอโทษ สิขอทูล สิขอยกย่อบุญคุณอีแม่หมาขาวอยู่บ่แล้ว เพราะหมาตัวนั้นคือหมาแก้วอีแม่เฮาซะแล้ว จากนั้นสองพี่น้องก็ตัดขาดความสัมพันธ์กัน นับตั้งแต่วันนั้นจนมาถึงวันนี้ ก็มี ณ กาลครั้งนั้น หันมา ณ กาลบัดนี้ ย้อนกล่าวต้านเข้าสู่ป่าวานาสันโยมเอ๋ย กล่าวถึงนางหมาขาวอ่าวกระสันทุกแลงเช้า มื้อนั้นไปหาอาหารหวังว่าสิเอามาป้อนใส่ปากให้ลูกทั้งสอง พอแต่มาฮอดแล้ว รถเป่าแปนไปสิ้น หาลูกน้อยก็บ่เห็น นางหมาขาวเสียอกเสียใจ แล่นนำหาลูกน้อยได้หอนฮ้องส่งแต่เสียง อาตมาสิมารับตำแหน่งแสดงหน้าที่เป็นนางหมาขาวอีกตำแหน่งหนึ่ง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม พุทธัส จะทวงเถาะ มันไปมาแต่มื้อเช้านี่ มันบ่ทันเอาออก ดีใจหลาย มีแต่พ่อแม่พี่น้อง ญาติธรรมมันเป็นที่รัก อยู่ใกล้ๆ บ้านปีกฝาย บ้านบันลังก์หมู่นี้ มีแต่เคยไปเคยมา โอ้ย พระพุทธพระธรรมมาซอยพระสงฆ์เด้อมื้อนี้เด้อ อีพ่อเหลี่ยมเอ้ย อีพ่อเหลี่ยมเอ้ย มาสักมาสู้มาอยู่มาส่งลูกหลานเด้อมื้อนี้เด้อ ให้พ่อไปจ่ายค่าสร้างโบสถ์เด้อนี่เด้อ ปีใหม่เขาสิเบิกอยู่นี่ บัดนี้ นา นี่ละเด้อ จากเก้าเจียว พานเว้าเปลี่ยนดอกเวียนมนต์นึบ ให้สมบูรณ์ ในนิทานได้กล่าวแปลง ทะเลงอ่าง กล่าวถึงนางนอมาขาว หรือว่านางนองนอแก้ว แนวมาตาเสื้อสาดเมง โอ้ย ร้านยาการตั้งแต่ลูกสองสาวได้ห่างหน้า นางมากลั่นอังละทม เอิง โอ้ โอ้ เอิง เทียบ ซื่อๆ นอข่าวลมเนอ รวมรอมอุราเงา อุปมาพวกข่าวเฮา ผู้พากคอยเจ้าบทน้อยเนอ วนพ่อเลี้ยมจันทสอนเอิ้น ในตอนนั้น พอสิไกลจากแม่ชุมพรจันทสอน เจ้าสิตายจากลูกจากหลานเนอ เจ้ากะคงสิคือไป นางมาขาวผู้เอา ลูกของตัวคือดังดวงพระเนตรเหนือ เพิงสองเบื้องได้หล่นหาย ห้องอยากตายให้สวงศีล เป็นพวกเหงือกของกาดอน เลียนลอดตามสาคร ภาวนาเรียนสูงเน็บ ออกจากดงลงหิวห้วย สายลำธารมืดทุกที โอ้นว่าสิน บุตรีถึงสองคน ลงเล่นน้ำเล่นน้ำ กะเลยจอยนั้นเป่าสูนเนิม เกิดเป็นวันมีแต่วน ปวกเสวนดอกไม้ปราณ โยมเอ๋ยโยม น่าสงสารเด้อ นางมาเขาเอากะสันทุกเลี้ยง เอาเนอะ ตามไล่เขา เลาะไล่มองเนอะ เที่ยวมองหาแต่ลูกอ่อน เกินเป็นตานอนสอน นาสะอ่อนสมเพชนา แม่นหาได้กำบ่มีนะ ทุกทุกวัน บ่เป็นจังสิ ความอุกอังบ่มาไกล ลูกมาหายหนีไป ธาตุขันธ์สิบเอ มังเอือ นางมากทาง ควรมอง เที่ยวมองหา เธอทุกที เป็นระยะหลายกว่าปี แต่เที่ยวหาลูกอ่อนน้อย สดก้อยกันเนิบ วันมนุษย์ โอ้ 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 งง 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 โอ้ วันหลวงสุดเป็นรักของแม่ของจากแล้วหนอ ไม่หวนกลับคืนมา มาเถิดลูก มาหาแม่เถิดลูกยา โอ้ ว่ามาเถิดมา ให้แม่กกในอกสวง โอ้ อง น้ำตานอง ความเพื่อบน บ่เห็นลูกทั้งสองคน คนก็ได้แต่ทอกคน คนก็ได้แต่ทอกคน เวียงเวียนนา อีแม่ เอากลับมาหม่องเก่าก็ได้ เอากลับมาหม่องเก่าก็ได้ ก็ได้ว่ามันเล่าสิโง่สันเดิก บัดได้ปัดกดไปทางพุ่นพะนะ เอากลับมาพี่เราไปนั่งอยู่พี่ บอกกินหอดแต่ไม่ใช่สีเหรอ ลูกเอิ้งสองคน คนก็ได้แต่ทอกคน วิงเวียนหน้ากองน้ำตา แม่ใหญ่เอิ้ง นับคิดเห็นดี ข้าวเลี้ยงลูกเป็นกำพร้า บ่มีพ่อคือสุมข้าว วนเมียชุมพรจันทสอนเอ่ย ลูกเจ้าใหญ่เป็นผม เด้อเป็นพ่อ ควรพ่อเลี้ยงกะจังตายดอกนี้จาก ส่วนตัวข้อยได้เลี้ยงลูกเป็นกำพร้าแต่น้อยๆ บ่มีพ่อเพื่อสมเขาลูกของเฮา เกิดขึ้นมาบ่แม่นแนวนอสาดเสือ สอง เอิงสองน้อยเปลี่ยนน้ำเอิงจักไผแต่ง สิว่าอินดอกพงแปลง หรือว่าเทพเจ้าแกล้ง สั่งบ่ฮู้ดอกเงิน โอ้ย หรือแม่นสองอ่อนน้อย สิหนีเมียไปทางใด ไปอาศัยดอกเมืองคน ลืมปาสัน วนาเสือ เมื่อกินปลาเมื่อกินข้าว อยู่เมืองคนบ่อนเมือง ขึ้นเฮือนต่ำลงเฮือนสูง นอนมนหมอน เดิน ฟูกนิ่มฟูกนิ่ม หันสูง พาเจ้าแผ่นผืน แม่ใหญ่เอ้ย นะ ทางสิเล่าภาคคืน นางหมาขัวหาบทเรียน พูดว่าหลายดอกเต็มเพียง ตั้งแต่นางนั้นเที่ยวคนเนิบ หน้ารู้ตนหัวอกลา นางมาขาวเหลือจะเก่า โอนสืบว่าความน้องโศกเศร้า ยอมมีได้ ผู้สุขคุณนั่นลันเด้อ สาดทางโย โอ้ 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 นั่นเอง ในคราวครั้งนั้น เมื่อนางหมาขาววิ่งเสาะแสวงหาลูกสาวของตนในป่าไม่พบแล้ว นางจึงได้พลัดหลงเข้าไปสู่ในเวียงวัง ในวันนั้น ด้วยสัญชาตญาณความเป็นแม่ นางหมาขาวใช้จมูกดมกลิ่น จำได้แน่ว่าเป็นลูกสาวของตนที่เดินเล่นอยู่ในรั้วพระราชฐาน นางหมาขาวแสนดีใจ รีบวิ่งเข้าไปแล้วก็ร้องถามลูกออกไปว่า ลูกหล้า ลูกหล้าเอ้ย เสียงหมามาแต่ไสน้อ แม่ใหญ่เหรียญ ในเขตในวังจะได้จะปล่อยให้หมาเข้ามาในเวียงในวังจังซี่ เอ๊ะ พวกทหารนางสนมกรมมาวังทำไมปล่อยปละละเลยในหน้าที่ สิย่างไปเบิ่งหน้าหมาก่อนนี่กันนะเหรอ ลูกหล้า แม่หมาขาวมาหาลูก แม่ดีใจหลายลูก เอาจะได้ทั้งเฟียทั้งตอดเข้ามาแข่งหน้าพระราชินีบัดนี้ โอ้ย ดีใจหลาย ทั้งเลียมือเลียขาลูกแม่ใหญ่ เอ๊ะ มันคือเป็น ลูกหล้า คุ้นๆ โอ้ย โอ้ย ห่ามึง ว้าย สนมเหรียญ หมาแม่ข่อยตัวน่ะ โอ้ย 10 ปีมานี่สัตว์มันจะมาดังดีตายมันเถอะ ป๊าด จะมาขี้ฮ้ายค่ะขี้ฮ้าย คันพระราชาเพิ่นฮู้ คอก็สิบ่ขาด เพิ่นสิบ่ปลดข่อยออกจากตำแหน่งพระราชินี สามารถอยากอายนางสนมกรมระวังพวกทหารเอกเถอะเหรอ ก็สิฟ้าวจัดการมันซะก่อน ลูกหมากับหมาปากเป๋ เอ้า เจ้าคือจั่งเหลียวเบิ่งหน้าแม่จั่งซั่นลูก เสะ เอ้า เสะ โอ้ย เอ้า เสะหนึ่งเสะสอง มันจะมาแกว่งหางเด็ดๆ ใส่พระราชินีอยู่บัดนี้เหรอ ลูกหล้า เจ้าไล่หมาตัวใดเดี๋ยวเนี่ยคำ อ๋อ จั่งใด๋กล้าว่าไล่หมาตัวใดพะนะ ก็ไล่หมาตัวสีเหลืองๆ โอ้ ตัวสีขาวๆ อยู่ต่อหน้าพระราชินีนี่แหล้ว ลูกหล้าเอ้ย ตนโตเจ้ากะจั่งใด๋จั่งเว้าว่าจั่งซั่น หูไปฮอด หมา ไปฮอด ตัวนี้กะแม่นแม่ของเจ้าตัวลูก อ๋อ จั่งฟ้าบ่ผ่าปากมึงแท้ มึงจั่งใด๋กล้าเว้าเต็มสบเต็มปากว่าเป็นแม่พระราชินีผู้สูงศักดิ์ ลูกหล้าเอ้ย แม่นำหาสองเจ้าตั้งหลายปีหลายเดือนจั่งมาพ้อลูก ลูกหมามันต้องเป็นหมาบ่แม่นคน ฟังคำเว้าของแม่ก่อน แม่มาหาแท้ๆ ลูกสาวเจ้าสั่งไล่หนีแท้นอ หน้าบ่อายหน้า ให้ด้าน แม่ขอกินข้าวแน่คำเอ้ย สิมายกสองขาหน้าใส่อยู่ แม่ฮู้โตเจ้าของอยู่ดอกว่าตนแม่นั้นเป็นหมา แม่บ่มีมือบาย แม่กะสิเอาปากคาบเลียลิ้นคาบกินเอาดอกลูก โอ้ย นางสนมเอ้ย ซอยข่อยเด้อ นางสนมปทุมมาวดีเอ้ย นางสนมเหรียญเด้อ ก็สิมาซอยในตัว ซอยข่อย เขาไปส่งกาแฟให้พระราชินีอยู่นี่ พระราชินีก็หิวนอน ลูกหล้า รู้ตนแม่เนี่ยเด้อคำ เบิ่นแน่นา โอ้ย จังว่าในตอนนั้น ยิ่งผู้เอื้อยเห็นหมาแม่มอ ละยิ่งผู้เอื้อยเห็นหมาแม่มอน โพดว่าเครื่องในดวงตาจังเอ้ย จานคำเบิ่มว่า โอ้ย กูนี่เป็นเมียเจ้า คันเอาปางเทียมพรอนเธอ ละเป็นอัครมเหสี ลูกหล้าเอ้ย แม่นเป็นหยังกะตามสร้าง กะเป็นลูกหมาขาวคือเก่านั่นล่ะลูก โอ้ย ละเป็นอัครมเหสีของราชาเจ้าฟ้า อีหมาบ้าสร้างเฮอบ่อายเนาะ มึงอย่ามาโพดฮ้ายขอกินหมู่โพนชะนอง มาอีหยังมาเมินเทินโพดนายเฮียงคณะโอเท แม่ของกูเป็นแนวเสือ มนุษย์สู่ผู้ยศใหญ่ แม่นดอกบ่แม่นดอก แม่นโพด หมาจะมาเถียงพระราชินี หมากะหมาปากเปีย โลกของมึงนั้นอยู่ไส จำเพ็ญคนแล้วละบ่า อีหมาบ้าสร้างบ่อ่านเนาะ โอ้ย กูนี่บ่อยากให้ อย่ามายั่วให้โมโห จำผิดตัวละว่าหือ อีห่าโอ้ย อีหมาเฮียนเอ้ย อย่ามาเวียนกะตามถอนเนอะ รีบหนีไปอย่ามากล่าวหาว่ากูเป็นลูกสาว โอ้ย แม่จังสันแม่จังสี โพนโกนี่ ว่านายสังเวยเนาะ และอีกอย่างหนึ่ง อีกอย่างหนึ่งภาษาหมาขี้เหี้ยนบ่มีคานราคาหยัง สร้างอยากดังเทียมมนุษย์บ่เบิ่งเงาเจ้าของบาง อีหมาโอ้ย ซากมึงจ่าจักสิเมือ ฟากมึงจ่าจักสิเมือ หรือเท่าใดก็แล้วแต่ ละกู บ่ว่ามึงเป็นเมีย กูบ่ว่ามึงเป็นเมียของกูเลย แม้แต่น้อย แม้แต่น้อย สันแนวต่อยตำสกุลเดิน ลูกหล่าเอ้ย ให้แม่ขอกินข้าวจักปั้นแน่ลูก หน้าด้านหน้ารำคาญ โยน เจียกดินเจียกหญ้า แม่กะสิเอาปากคาบเลียลิ้นคาบกินเอาดอกลูก อีหมาโอ้ย คันว่ามึงอยากกินข้าว ลูกหล่า ไล่ไปกินเขพน ลูกหล่า โอ้ย ให้ไปกินเขพุนอยู่ละป่าน้ำสูงสูง จังได้จังเหยียบย่ำแม่ไป ปานนั้นแล้ว โสโครกปานนั้นลูก โมเสขาหางยาวพวงปากกลมสักดอย โอ้ย อย่าหวังคอยสิกินข้าวนำกู ให้ฟ้าวเล่น โอ้ย การถือขวานไม้แกนบ่เคยถือเลขถ่ายลิบนิยาย อย่าเอ่ยไปเนาะ และกูสิขอบอกไว้อย่าให้ไหลอีกหลายเท คันเถิกตีสิจิ้มตัว เจ้าปวดขาบ่ บ่ปวดดอก ให้ตอบให้ก็ได้ เอาไว้หม่องเดียวนี่ เจ้าอย่าย่างไกล มันปวดขา จะสิไปเสียอีหยังซ้ำหมา หมามันใช้เงินบ่เป็น คนผีพระราชานี่จะ พระราชินีจังใช้เงินเป็น สิไปย้านหยังมัน ซ้ำอีราชินี อีข้อเหียน โอ้ย ละกูสิขอบอกไว้อย่าให้หลายอีกหลายเทื่อ คันเถิงเตสินจิมโต อย่าสิกวนยวนยัว จงเจียมหัวดอกเจียมหน้า เจียมกะลอน มึงไว้แน่ มึงไว้แน่ มาจังใด สิเป็นแม่ของมนุษย์ได้ตีไปกินขี้จังสิควรเนาะ จังแม่นเว้าบาปเว้าเวรเนาะ คันแม่นหมาขาวตัวนี้บ่เลี้ยงมา สั่งบ่คิดพ้อ สิบ่มี ตั้งแต่กี้ แต่ก่อนอยู่ในกลางดงพงป่า มึงไปเมาแดดเมาลมมาเว้าให้คนเชื่อติ ยามแดดฮ้อนกะแม่นหมาตัวนี้ตัวไปคาบฝนไม้มาปกไว้ก็ได้ ยามฝนตกกะแม่นหมาตัวนี้ตัวไปคาบฝนไม้มาบัง เคยเห็นแต่คนตอแหลกะเคยเห็นหมาตอแหลเด้อบัดนี้เด้อ แต่แม่นมันบ่อึดความเว้าเนาะอีปอบ กูลูก จะแม่นขากเนาะทางครัวหั่น อิ้ว พะนะ แสดงว่าบ่ทันเต็มที่ปานใด คันเต็มที่สิฮ้องแฮงกว่านี้ กูลูกคนเลิศล้วนเนอ ด้วยยนต์เกียรติสังดินวอน อนเนาะ ประสามาคม บ่เปียงซาคนเท หนีถ้าแม่อีหมาเฒ่า หนีถ้าแม่อีหมาเฒ่า อย่ามากวนกระตอมฟัง โอ้ย บ่ว่ามีแบบอย่าง ลูกจังสันลูกจังสี่ โพนกูนี่ว่านายเฮียง โอ้ย เนาะ โอ้ย ละกูสิฆ่าให้บ่แห้ง ค้านมึงเลือนดอกเขินจา ลองดูว่า ลองดูว่า คันบ่หนีสิฟาดหัวประเดี๋ยวนี้เนาะ นี่ละเด้อ โยมเด้อ เพิ่นว่ากาดำมือ อย่างเทียมห่วงนาเออวด โอ้ย สร้างบ่ย่านซุมห่วง ละเขาสิว่าเยาะเย้ย เฉลยเว้าว่าประจานเดินเนาะ ละสัตว์อยู่ป่าเล่นเข้าบ้านโบราณว่าแสนอัปรีย์ ลูกหลา โอ้ย สัตว์อยู่ป่าเล่นเข้าบ้านโบราณว่าแสนอัปรีย์ เอ้ย ว่าแล้วตีนางมา ดอกประจันทางเอิมไห้ ตายสันเด้อ ลูกหลาเอ้ย ตายสันเด้อ โอ้ย อย่าเอาเงินไปให้หมา ลูกหลา สั่งบ่คิดรู้ตนแม่เนาะลูก ตายซะเด้อ อีหมาเฒ่า อีหมาเกณฑ์ อีปากแปร อีเฮียนแกนเด้อ โอ้ย แข้วมึงขาวเหลืองแซม เล็บมึงงามอยู่บ่แพ้ อยู่บ่แพ้ แตนสั่งหน่อย ต่ำกว่าดิน จักแม่นเวรแม่นกรรมแต่ปางใดน้อ ละจงจำไว้ฮอดมื้อสิ้น ชีวาวาสังขารมึง อย่าอาจห่านเข้ามาบังอีกต่อไปให้จำไว้ หนี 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 หนีไปประเดี๋ยวนี้ ละเนตรหนีไปเย้ยกูเหม็นสาบ โอ้ย ละเหลียวเบิ่งเลือดอาบย้อย แล้วเบิ่งเลือดอาบย้อย เอ้ย ทันเวนา แม่นยาวไหลนั่นละเด้อ อีหมาเอ้ย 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 โอ้ย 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 นอ โอ้ โอ้ นั่นเด้อ นี่ละเดิมเสียใจเด้อ มันสิมาเห่ามาหอนอีหยังอยู่นี่ ภาษาหมาซื่อ ๆ โอ้ย เสียใจล้น ล้นเอ่ย ล้นโทษบ้าใหญ่ เมา น้ำหยุดดอกน้ำไว้ ให้กว่าเมาเด้อตอนน้ำ ดีเกเหล่าเฮกันก่องลูกเมีย นะนางมาให้ดอกคำฮ้อง แทบใจขาดตายเป็นผี ลูกสาวตีบอย่างพาลวน สิไปเหลือโตนเฮ็ดอีหยังภาษาหมาซื่อ ๆ ละ แม่หยัง โอ้ย จะได้ข่อยจะได้จังจัน เอา เทศน์เรื่องไม่ซะเปียง โอ้ ย จะแม่นถืกใจเนาะค่ะ ลูกสาวตี เจ้าสิคางอยู่คางข่อยบ่ แม่ใหญ่เพชร พาลวน แม่ใหญ่หนุ่มเด้อยู่คางข่อยบ่ โคตรมนต์ เว้าเต็มคำเนาะบ่พะนะ กายเถิงนางเนื้อ ถ้าใครข่อยเอาเรื่องไม่เทศน์ นางมาเฟียลงทองกำปก ไปเรียนโตนมัน บันไดจนหลังไป นี่ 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 พวกทหารทั้งหลายเอาไม้เอาค้อนตีนต่ำมันลงไป บ่ต้องไปสงสารมัน แม่ใหญ่เพชร แม่ใหญ่หนุ่มจะเอาเงินไปให้มันเฮ็ดอิหยัง ว่าตนได้เป็นใหญ่ เมียมาหาผัดไล่ขาบ ย่านโอ้ โอ้ โอ้ เอิ้นว่าลูกหมา สันบอกคำ จังกล้าเว้าแท้ โอ้ มึงบ่ต้องตอด แจ้งลูกหลาน แม่ใหญ่เพชร เอาไว้นี่เมิดลูก เจ้าบ่ต้องไปสร้างผู้อื่น เจ้าต้องเสียฟังคำพระราชินี โอ้ย มาฟังคำข่อยอยู่ เอาลงนี่เมิดเลย เสียโลด เสียผู้เฒ่าหมาบ่กัดดอกหั่น คันผู้โถผู้เฒ่าบอกเจ้าเสียโลด เจ้าสิไปย่านหยังสำอีราชินีขอเหียน อย่าเด้ ข่อยเห็นเจ้าถือมาสามใบอยู่เด้ น้องแก้วลูกหลาน ลูกคำเมีย เจ้าต้องสวามิภักดิ์กับข่อย สั่งคำ ลูก หลงละลืมในศักดิ์ศรี ท่านอวดดีว่าตัวเยี่ยม ทั้งที่จริง ตูนตัวเจ้า เทียบดังกาเอาคนเหลื่อม ห่วงยงทอง มอมแซมใส เฮ้ย สั่งว่ะ อีซ้ำอีซ้ำ อ่อยสะอึกสะอื้น ภาษาหมามันจะมีหม่องสะอ่อนหม่องใด โอ้น ว่าตนได้เป็นใหญ่ เมียมังหางพาดไหลขาบ สั่งมาโอ้มบ่าบ่เห็นตรองเงิน เมียเตือนให้แล้วกะมอง จากสิเหตุดอกแนวใด อันสิไขดอกว่าจากด่าลูกสาวในคราวนี้ ยมเอ๋ย ยม ด่าพระราชินี หมู่เจ้าผู้ฟัง เทศน์ดอกอยู่นี่ ไผสิไปฟังซ้ำเสียงหมาจู่ๆ ไผกะคงสิคือข้อย ขึ้นชื่อว่าลูก แม่นเขาสั่งจักปานใด แม่นเขาเว้าให้จักปานใด หัวใจแม่กะบ่เชียดบ่ขม ให้อภัยได้เสมอ นั่นก็คือนอนเลือดเนื้อปวดท้องท้องแห่งเจ้าของน้องเมียน้องเอ้ย มึงจั่งเว้าเต็มศพเนาะ เป็นอุทรท้องในท้องเจ้าของพะนะ กูบ่เคยมีแม่เป็นหมา บ่เคยมีแม่เป็นหมา สิไขดอกว่าจะด่าลูกสาวในคราวนี้ มึงลองเบิ่งติล่ะ มาด่าพระราชินี ลองเบิ่งติ ความบ่ดับดอกบ่ดี โอ้ ย สิไปทายเอาหยังซ้ำหมาเถอะ อย่าเอาดอกมาเว้า ย้านกรรมเวรเสียน้ำไหล เสียวให้ตีข้าเอิ้นหัน พระราชินี พระรา โอ้ แม่นเขาสร้างจากบ้านใด ข้อยเหลือใจ โอ้ แม่ใหญ่เพ็ญกับแม่ใหญ่หนุ่มน่ะโตดี เขาสร้างจากบ้านใด ว่าบ่ให้เขา กะแม่น มาให้ข้อย ให้เลือดเนื้อปวดท้องท้องแห่งเจ้าของเงิน เงินแตกให้แล้วกะห้องนะ พอให้สวงในสวงขันนึก อัศจรรย์ดอกเดนอม ลูกบ่ยอมสิกุนเกือบ ลูกพามเอิง ยกสองขาหน้า หมาจะได้มายกสองขาหน้า เป็นพระราชินี ให้แม่ เหม็นกรุย โอ้ น้อจินเขา แม่ยายเหรียญ ไปบอกแม่ครัวเอากระดูกหมูมายัดปากหมาตัวนี้นะ มันจะมาเจ้าเว้าสมเท่าปากเทพ จะได้เอาใบลอยมาให้หมาบัดนี้ ให้แม่ขอน้อจินเขาจากคำเอิ้นของเศร้า มาขอกินข้าว ดอกเด็กถามแม่บ่มีดอกมือบาย กะสิเอาเดิมปากคาบ อันเลียลิ้นนั้นคาบจีนเนิง มึงมีแฮงมาได้ มึงก็ต้องมีแฮงกลับได้ มึงสิมาขออีหยังซ้ำเขา เสียแฮง เสียแฮงหยัง แม่เลี้ยง มึงจะได้จังกล้าเว้าเต็มสมว่าเคยเสียแฮงเลี้ยงพะนะ ลูกหลาน มึงเอาแฮงมาแต่ใสเลี้ยงคน ซ้ำหมาซื่อๆ พงป่า คันบ่มีหมาตัวนี้คาบเนื้อคาบปลามาเลี้ยงเจ้า จังใดเจ้าจังสิได้เป็นผู้เป็นคนมาปานนี้ลูก จังฟ้าบ่ผ่าปากมึงแท้ มึงจะได้จังกล้าว่าเคยเลี้ยงแพะพระราชินี โอ้ย โอ้ย ใหญ่อยู่ในเวียงในวังแท้ๆ เสียแฮงที่แม่เลี้ยง ขนรุงรังสกปรก มึงเอาแฮงมาแต่ใสมาเลี้ยงคน จินอีกเส้นตอน นี่ นางสนมขมาเสียข่อย 100 บาท สู้ๆ เด้อพะนะ เทศน์จนสิจบแล้วใครได้ ว่าอย่ามาทอแม่เหรียญกันอยู่นำกันตั้งโดนเนาะ คันบ่ให้เขาสิไปฟ้องแม่ใหญ่ศรี โอ้ย โทษเสียแฮงที่แม่เลี้ยง เปลืองของจินอีกสิ้นตอนหนึ่ง นี่ล่ะเด้อเพิ่นว่าถ้าดอกนั้นดอน มึงเว้าดีๆ เด้อ ท่านผู้ใดได้แล้ว ท่านผู้ใดได้แล้ว สดเมาบ้าว่าแต่ตัวลูกเมีย เออ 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 นะ เหลือใจดี โยมเอ๋ย โยมเอ๋ย คันว่าเสือกสาดเห็น เป็นหยังนอ จั่งมาเกิดดอกหวมโต คันว่าเสือสาดผูก เป็นหยังนอ จั่งมาเกิดเดิมหวมเท้า แม่นผู้ใดดอกเดนอ ผู้สิมา น้องจ้องหนาวจ้องหนาว คันเอาเผาเข้าใส่ โอ้เออ ลูกคำเอิญ ผู้ใดเป็นลูกมึง มามสังโกตั้งแต่หน้า จะแม่นโกตั้งแต่หน้าเนาะ บารมีเขาสูงสัก ปะแป้งแต่งตัวไปหาสักคิ้วถาวร แต่อยู่บอมแบมบิวตี้ เขามีบริวารดีจะตายห่า เป็นตาหน่ายงามตั้งแต่หน้าซื่อๆ สำบัดใจจืดใจดำแท้ลูก วาสนาเขาแข่งกันบ่ได้ เจ้าไหนมึงจะมาบั้นหน้าว่าเป็นแม่พระราชินี มึงจะมาหมั่นคักแท้คำเว้ามึง มาสังโกตั้งแต่หน้า สังงามของแต่ทิ้งกายแท้นอ สวยแต่ผิวชวีวัน คันแจ่มใสแต่เลือนลาง บาดว่าทางกายใจเจ้า ดำพอปานมือทันสิ มึงจะได้จังแก้ด่าว่าพระราชินีใดใจดำปานทาน ป๊าด กูบ่เอาคอมึงขาดกระบวนหัวแล้วตัวอีปากแปร มันก็สิใจดำ ตัวเบิ่งตาหุ่นมันแบบอย่างพาออกเบิ่งอย่างมันสิมีแนวขาวบ่อยู่ โอ้ย เฮ้ย ถือใจคักนะ สวยแต่ผิวชวีวัน คันแจ่มใสแต่เลือนลาง บาดว่าทางกายใจเจ้า ดำพอปานมือทานสี จังนั้นลูก ไปหยัง มีบ่ดี มึงเว้าใหม่เด้อ เว้าใหม่เด้อ จังแม่นลูกมีบ่ดี จังแม่นลูกนี่บอกคำ บอกคำ บอกคำ ได้ทำลายปองสวรรค์ลูกแม่ เออ นะ โหบ่หนอม อันไหน เจ้าเฮ็ดแบบนี้ สักอะไรสิปิดทาง เมืองนรกเปิดหูเป่า เขาสิเอานอลาวเหลี่ยม มาทางเพลงเดิมตนเจ้า ตำแหน่งพระราชินีสูงศักดิ์ด้วยบารมีไม่เคยกลัวใคร เมื่อย ลูกหลา แม่หยัง คันจังสัน ว่าเทิงเหม็นเทิงหมัดเทิงหีบ ไตต้อนเต็มลานพระราชวัง เหม็นเปื่อยสุกระปก แม่ก็สิไปตามเวรตามกรรมของแม่ดอกลูก แต่อยากให้มึงไปตั้งแต่ที่แรกเห็นหน้าผู้ไรอีหมา แม่สิไปตามเวรตามกรรม แต่ว่าแม่บ่ใส่เวรใส่กรรมเจ้าดอก แม่อโหสิให้เจ้าทุกสิ่งทุกอย่าง สาธุเด้อ บาปกรรมที่ลูกเต้าได้เฮ็ดแก่นางหมาขาว เทิงสิเอาน้ำ ไปยกมือหยังกับหมาแม่ไง เทิงเอาไม้ค้อนมาตีมาฆ่า มันหน่อยไปโพดตัว ผู้ข้าขออโหสิให้แก่ลูกเบิดสุแนว สิขอหลับไปตั้งแต่เพียงผู้เดียว เวรกรรมทั้งหลายอย่าไปนำฮอดลูกผู้ข้าเด้อ หีบตาไป มึงหีบตาไป หีบตาใส่หัวออกจากพระราชวังเดี๋ยวนี้ ไป สมน้ำหน้ามัน ลาก่อนเด้อ พวกทหารทั้งหลายเอามีดเอาค้อนไล่แทงมันออกไป บ่ต้องให้มันเข้ามาในเขตพระราชฐาน ลาก่อนเด้อ มาไม่มองไป ไปอยู่กับแม่ยายเพ่นกับแม่ยายหนุ่มพุ้น เสียกันดีครับ เอิ้นลาก่อนเดิน เดิน เดินควรเงา มึงมาทางไหนมึงก็ไปทางนั้น เจ้าผู้เรา ญิงบาง เจ้าผู้ล้างดอกทองทอง สุขในโลกนั้นทั้งปวง จงมาโฮมนออยู่เจ้า อย่ามีเศร้าดอกความเหงา ลูกเมียเอ้ย เอ้ย เอ้ย โยมเอ้ยโยม พอว่าแล้ว นางหมาขาว กะจั่งได้เลียนหาลูกน้อยของอีแม่ คนที่สอง น้ำตานองดอกคำคุณนึก บนละเมื่อว่าเจ็บช้ำเนื้อ อุตสานำทางใหญ่กายมังลูกหลาเมีย นางสนมเขาว่า ลูกสาวล่ะ มาเป็นเมียของอามาตย์อยู่ในเขตพระราชฐานเบื้องล่าง ดมกลิ่นมากะว่าแม่นอยู่ตำหนักนี่ละแม่ใหญ่ สาธุเด้อ อย่าสะเป็นคือกันกับลูกสาวใหญ่เด้อ เลี้ยงเขามาใส่กัน ข้อยกะใจบ่ดีดอกแม่ใหญ่ ข้อยย้านเขาเป็นคือกันกับพี่สาวเขา ลูกหลา ลูกหลาเอ้ย มันคือเสียงอีแม่แท้ เอ้า แม่ แม่ เจ้าไปจั่งใดมาจั่งใดแม่ โอ้ย โอ้ย สามน้ำทั้งยังกายมาเฮือนลูกหลาแม่ จั่งแม่นดีนอโพดแถม ได้เห็นหน้ามิงสมอนนะ ตุ่มๆ เท้า แม่คือเป็นจั่งซี้ เราแม่ ความนอเดือดร้อน ให้ลูกอ่อนได้ฟังจูบ มื้อเช้านี้ แม่ได้ตามไปพบ ผู้พี่หญิงดึกของเจ้า เอ้ย แล้วเว้ากับอีแม่ว่าจั่งใดแม่ เขาเทิงตี เขาเทิงฆ่า บอกเสนา เอาค้อน เพิ่นเฮ็ดกับอีแม่จั่งซั้นแม่ มันบ่ย้านบาปย้านกรรมบ่แม่ บาปแม่จนปาดทั่วเอิงพองเหม็นแล้วกะหากเอิงพองเหม็นแล้วกะหาก เท้าแล้วกะว่ากุย เพิ่นเฮ็ดจั่งซั้นอีหลีติแม่ เบิ่งขนแม่แน่เป็นหยัง เบิ่งขนแม่แน่เป็นหยัง ขนนึกแม่ปุ๋ยดอกเอิงฝ่ายเขาตีลายออกจนล้น มันก็ว่าอีแม่เธอเกิดตีมาจั่งซั้นบ่แม่ โอ้ย คนใดใหญ่ คนใดใหญ่ เขากะโยน เสียได้เหี่ยว เขากะตื่น จูนว่าแม่สะอื่น มาหาเจ้า เกือบแม่ตายนั่นลันเด้อ ลูกคำ นั่นเด้อ สันหมามันสิใส่เงินเป็นอยู่ติแม่ยายเพ็ญ นั่นแน่ ละในตอนนี้ ละสู เฮ็ดจั่งใด๋คะ เขาก็ได้คือกัน ยังเฮ็ดนางมารดาแม่ แล้วเห็นแนวสุนัขน้อย ใจละหอยอ่อนละ เฮ็ดนำหาจนว่าพ้อ โอ้ หนอแม่สังใจเด็ด ถือเป็นหมาตูใจเพชร เลิศวิไลในแดนใต้ เห็นมารดานั้นฮ้องไห้ ถืกเขาตี เอ้ย จนปา พี่สาวของเฮาน้อ มาสังเฮ็ดบัวเบียบตีขาแม่เจ้าของ สร้างบ่ต้องดูบาง ยิ่งใจบาปบาเวเก ยิ่งใจผิด ยิ่งใจมัน บ่เถิดทูล ผู้เลี้ยงหัวแล้วเปียงไว้ฟ้าว เอาผืนภูมิมาปูแผ่น หมกให้แม่ได้นางแป้น กระดานพื้นแต่อย่างใด เสียใจแน่ ก็ให้น้ำตาหลั่งดอกลิ้นนอง ปานมมือทั้งสอง กราบกรานมารดาแก้ว ว่าแม่นแม่นั้นตายแล้ว ว่าแม่นตกเมืองแก้ว ลีซ้อนประเทศต่าง นับมื้อนับมื้อห่าง ลูกบ่คิดว่าสิพ้อดอกเห็นหน้าแม่เอ้ย ทักให้คนได้เยาะเย้ย เว้าต่างๆ ดอกนั้นนะ เขาว่าเป็นลูกหมา ลูกสิยินยอมรับ บ่เจียดแค้นคำคนเย้ย ไผเอ่ยนำมารดาแก้ว ลูกดีใจออกตายว่า ไผผู้ว่าลูกหมา พร้อมอยากยอนอยกให้ดอกเงินแก้วดอกแก้มอัน เดี๋ยวนี้บุญลูกนี่นั่น ล้นเลินเกินเดียว สินสาตาแข็งแฮง จักแม่นแข็งแฮง ย้านแม่ตายในดงดาว ให้กาเจนนับเอ้ย ดอกแห้งจองไอ้ อกยืนมอง เหลียวไปทางนอป่ากว้าง บ่เห็นแห้งนกเสินบินนะ ว่าแม่นแม่นั้นตาวสิ้น คือบ่ต่างความฝันละ ตกกลางคืนกาบนบาน ฮอดกลางวันลูกกาอธิษฐานเว้า ขอให้เทวดาเจ้า ลำเนาไพรพร้อมเจ้าป่า พวกลูกข้าเทวดา มหิสังอารักษ์บ้าน อินทร์ภูมิท่านจงบันดล ให้หนุนเจ้าแม่ต้นมารดาแม่ดอกมหา เมียโลดมาตามความจิต จักแม่นเอกใจเทพ ฟ้าวหาเพชรนอผืนผ้า มาเจ็ดกายที่มอมแมม ออมเอาผ้าสุบน้ำ อู้แม่ นำเข้ามาพี่แม่ ลูกสิเช็ดเนื้อเช็ดตัวให้แม่ ลูกหล้าเอ้ย เดี๋ยวนี้แม่เจ็บหลายลูก อดเอาทนเอาเด้อแม่ ลูกสิหาว่านหายามารักษาอีแม่เองดอกแม่ มาแม่มา มากินข้าวกินน้ำนำลูกนำเต้าก่อนเปียงแม่ คำเอ้ย เดี๋ยวนี้นั่นตนของแม่จุกสั่งมั่งปานหมากขังคาคอ ปานหมากยอคาฟัน หมากกระเดาคาลิ้น แม่คือสิบ่ยืนบ่ยั้งนำเจ้าดอกลูก เมื่อแล้วหาข้าวน้ำมาให้แม่มารดากินน้ำ สิ้นตอนหนาปาตอนมันกะแต่งมาหาเจ้า เฮ็ดมารดากินข้าว กินบ่ลงสงแขนอ่าง เฮ็ดน้ำตาของแม่ลาง น้ำตานางนอผู้น้อยกะพลอยเศร้า ว่าเก่ามองนั่นละนา สาลับทาอยู่ นั่นแหละ โอ้ นั่นเอง เจ้าภาพ เจ้าจะเฮ็ดนิสัยจังซี่ นั่นละ คิดดีได้คิดก่อนนั่น บ่มีทางเสีย ดีกว่าเจ้าสิเสียโอกาสไปหลายกว่านี้ เจ้าสิไปเข้าข้างคนผิดดน จะได้ป้อนให้กันแล้วก็ย่างไปเลยวันนี้แม่ นี่เองบัดนี้นา นี่ละเนื้อ เห็นว่ามืดดอกไห้สิ้นนะ ลืมคุณมาอยู่ใต้ล่าง หน่อโยมหนอยามเมื่อมืดกระดูกกลาง บ่จำได้ฮอดห่างอ้อย ตนของแม่ อุปมาคือเยื่ออ้อย บ่เหลือสิ่งแนวมันหวาน อันน้ำตาลดอกเค็มปี ได้เล่ากลายเป็นเปรี้ยว ลูกสาวกกนั้นเข็ญเขี้ยว ทำทารุณปานอิ้วนุ่น จนว่าแม่นี่หัวมุ่น เขาแทนคุณด้วยไม้ค้อน สะออนให้อิ่มเลื่อนลืม ใน เอาเด้อแม่ คำกล่าวเบื้องต้นนี้ เป็นคำพูดของนางมา คือมารดาดอกไก่จา ต่อลูกสาวผู้คนน้อง ลองฟังดูเอาตอน มวลบุตราอย่าฟังเป่า เด้อโยมเด้อ คันแม่นเป็นจั่งหมู่เฮา สิกล้าเฮ็ดได้บ่ ต้องยอมยองว่าถืก ลองวาดภาพอดีตพุ้น ย้อนรำลึกถึงความหลังเด้อ พุ้นอีหยังเอ้อ มาใจดำเลิน แผ่นดินเพิ่นเอาแทง กะซ่างเพิ่นตั๋วแม่ นาง ไปว่าเอ่ยแล้วตั๋วแม่ มาแค่ไขของ อดเอาทนเอาเด้อแม่ ลูกสิหาว่านหายามารักษาแม่ดอกแม่ นางมาแค่น้องไขขอ ความเป็นจริงต่อลูกอ่อน แม่มีหยังสิบอกก็บอกมาโลดแม่ เสียใจ ผมอังคอน เฮืองสิล่มยกเคืองทาน กินอาหารจากลูกน้อย จนว่าอิ่มสมความหวัง กินหลายๆ เด้อแม่ แต่ว่าในหัวใจมันเกิดสังลูกสาวกก อังละทมดอกยมย้อย เบิ่ง เป็นหยัง เบิ่งคนแม่เนี่ยเป็นหยัง อดเอาทนเอาแม่ โอ้ย เขาตี โอ้ย เขาเขียน จนนางบวมออกโอนฟัง เจ็บหม่องใดปวดหม่องใดแน่แม่ ลูกสิหาว่านหายามาใส่ให้แม่ กะลูกของแม่น้อง อดเอาเด้อแม่ กะลูกของแม่น้อง มาตั้งกันเอากะดอก บอกเอิ้นพ่อกะสร้างอินเนอ กะสร้างเพิ่นตั๋วแม่ สาธุเด้อ เพิ่นดูแลแม่ดอกแม่ ปรารถนาเว้น อันแนวลูกนี่ละคุณ ปรารถนาเว้น ปรารถนากายเอาเด้อโยมพ่อโยมแม่เด้อ ทานหน่อยก็ให้กาย ทานหลายก็ให้เว้นเด้อ สาธุเด้อ สิมาสาธุนำหมาอยู่ ปรารถนาเว้นเด้อ สาธุพะนะ อันแนวลูกนี่ละคุณ อดเอาเด้อแม่ บอกคุณโพดบอกเกิดเงืดกะใจของมัน สาธุเด้อ เกิดแล้วตาย ตายแล้วฟื้น ฟื้นแล้วตาย ตายแล้วเกิด สาธุเด้อ กันอย่าได้พบพ้อ อันแนวอ้อนั้นต่างก่อ น้ำตาเมียแตกคง ตกลงไฟสิตายดับ มีแต่ความคันทับ จึงสั่งลาลูกสาวน้อย แม่ มีหยังสิบอกกับลูกก็เว้ามาโลดแม่ ลูกตามเบิ่ง แม่มีหยังอยู่ในจิตในใจก็เอามาโลดแม่ โอ้ย แม่สิหอยน้องไก่ ทาง จังซั่นเถาะแม่ เรา เลี้ยงแม่เองลูกแม่ ทิ้งบางแก้วคำข้าเด้อน้องเอ้ย อดเอาทนเอาเด้อแม่ เจ้าอย่าเว้าจังซั่นเถาะแม่ ฝากลูกไว้แต่กายา ฝากลูกไว้แต่ลูกกลาง อีกหนังเนื้อที่ยอกอ่อนลูกแม่ เออ นะแม่ องค์คนอีกบ่ได้ ต้องตายเป่าดอกเศร้าศพ มีแต่ความนอกขันภาพ ฝากแต่ความกับบทรัก บัดแม่ชีวีเมียนเอ้ย แม่มีหยังสิสั่งลูกสั่งเต้า บอกลูกบอกเต้าก็บอกมาโลดแม่ ต่อไปนี้ เนียมศิลาจากอมเนี่ย โอ้อมสิห่างดอกอย่างเนียม เสียมสิไลลากปูด โมกับปูดอกย้ำแหลง อันความฮักกะศิลาดอกความแพง อันความพีศิลาจ่อย หอมศิลาคันจากกวน กวนสิอื่นเจ้าสั่งขออ่อนเนิบ เพื่อขอหอบลาเครื่องสมมากสมลมลาเครื่องโปรด มากโหดไกล เดินจากตนจากตน กระโดนอื่นสร้างมากดันเดิม ว่าแล้วให้สุขกัน อดเอาทนเอาเด้อแม่ เจ้าจะฮ้องจะไห้เถาะแม่ ว่าแล้วให้สุขกัน ปาริเวทนานา จึงสั่งความกับบทรักให้อยู่ดีดอกเด้อแก้ว เฮ็ดใจดีๆ ไว้เด้อแม่ อดเอาทนเอาเด้อแม่ แนวใดดีให้ลูกสร้าง แนวใดงามให้เจ้าลำ ดอกแม่เด้อ อย่าทำเกินนอกทางนอกทาง ให้ทำสร้างแต่สิ่งดี อีกอันหนึ่ง อย่าเอาแบบอย่างที่ ลูกบ่เป็นจังซั่นดอกแม่ ตีแม่จนกายฟุก เดิกคำเดิม ย่านอบาย ภายนรก สิจ้องดึงเวลาเมียนนี้ ลูกเฮ็ดดีๆ แต่คำบอกที่แม่สอนนั่นล่ะแม่ อันหนึ่ง ผ่านเมียตายดอกไปแล้ว มีแม่หยังสิสั่งลูกบ่แม่ บอกลูกมาโลดแม่ ผ่านเมียตายเด้อไปแล้ว ศพเมียนั้นอย่าฟังเผา เมียบ่เน่า ลูกสิจื่อสิจำเอา เฮ็ดคือคำอีแม่บอกอีแม่สอนนั่นล่ะแม่ ให้คอยปรนนิบัติเอา หาธูปเทียนและดอกไม้บูชา ไหว้ระลึกหาอันเดิม พร้อมเทิงหาข้าวน้ำไปยั่วยืน กระทำทานเอิ้นอาหารเนิบดอกหวานข้าวแด่พระสงฆ์องค์เจ้า ลูกสิจื่อสิจำเอาทุกสิ่งทุกอย่างล่ะคุณแม่ เฮ็ดคือกันกับลูกเต้าเหล่าหลานของคุณพ่อเหลี่ยมจันทสอนนี่เด้อลูก ลูกสิจื่อสิจำบ่ แต่คำอีบอกอีแม่สอนนั่นล่ะคุณแม่ โอ้ย พร้อมเทิงหาเอาน้ำไปย้อนยืนกระทำทานเทิงอาหารหวานข้าวแด่พระสงฆ์องค์เจ้า มีหน้ามานั่งต่อหน้าข่อยอีกอยู่ แม่พอเอา เยาะเย้ย เดิมตนคืนสวรรค์ทองจากลูกก่อน อดเอาทนเอาเด้อแม่ เฮ็ดใจดีๆ ไว้เด้อแม่ ตนตัวเจ้าบ่มีวันสิมองเศร้า คันจำเอาดอกคำแม่ ไผสิติดตนตัวเจ้าก็อยากเก็บ ไผสิติดเจ้าอย่าย้าน เพราะวงวานของลูกเจ้าเป็นวงเสื่อม สุนัขหมาลูกแม่เอ้ย ลูกสิเฮ็ดคือคำอีแม่บอก อีแม่สอนนั่นล่ะแม่ จากก่อนเด้อลูกหลาน เฮ็ดใจดีๆ ไว้เด้อแม่ โอ้ย แม่เอิ้นสั่งอวสานความสำราญในโลกา จงเล่นมาดอกผมเจ้าเน็บ แม่ขอเอาตนขึ้นเน็บสวรรค์ทองจากเจ้าก่อน ปานคิดฮอดดอกมันดอน ให้ทำทานและหยาดน้ำพระลายุงสิส่งผลเนิบ สิจื่อสิจำเอาดอกคุณแม่ เว้าไปโดนกะบ่ได้ มัจจุราชเพิ่นดึงฉุด เจ้าดีเกินคนมนุษย์ บ่อยากไกลห่างจำเว้น จบประเด็นนิทานขออ่อน จบประเด็นนิทานขอมรณังเป็นของเที่ยง อดเอาทนเอาเด้อแม่ จบบทกลอนสำเนียง วิญญาณลอยออกจากร่างนางมาเอา แม่ กันเล่าตายนั้นลันดือ ว่าลาเด้อ จกเงินแม่ยายเพ็ญ จะได้จกเงินเสียกันดีๆ ดอก เฮ็ดบังสุกุลให้มันติเงิน เจ้าอย่าไปให้มันกำลังว่าจะ ว้าย มาเสียข่อยอยู่ โอ้ นั่นเด้อ สาธุ ญาติโยมมันเป็นที่รัก เทวดาผู้เจริญ บ่อยากไกลพี่น้อง เวลาหากมาไล่ บ่อยากไกลสถานี แต่รถไฟหากนำเอิ้น บ่อยากไกลลาบงัวขัวหมูหากนำเอิ้น คุณโยมเอ๋ย เอาเวลาพอดีพองาม จากนั้นเมื่อนางหมาขาวได้ตายไปแล้ว ร่างกายก็กลับกลายเป็นทองคำ พอแต่จะได้ยินข่าวว่าแม่ตายเป็นทองคำ จั่งแล้วอีตะกะอีข้อเหียนน่ะอยากได้นำเขา พระราชินีแม่ใหญ่ปทุมมาวดี ราชินีแม่ใหญ่เลียน เป็นตานาย อยากได้นำเขาต่อบัดนี้ ก็เลยไปขอกับน้อง น้องก็ว่าบ่ให้ มื้ออีแม่ไปหาเป็นหยังจั่งบ่ยอมรับ เทิงตีเทิงฆ่า ผู้พี่สาวบอดว่า เอาโลด เอาโลด คันมึงบ่ให้มึงฮู้ติ มึงบ่ฮู้ติว่ากูนี่เป็นไผพะนะ กูสิไปทูลฟ้องแก่พระราชา ก็เลยไปฟ้องกับพระราชา พอแต่พระราชาได้ยินแล้วจั่งซั้น ก็เลยถามว่า หล้านางเอ๋ย มื้อแม่นางหมาขาวไปหาเจ้า มื้อแม่นางหมาขาวไปหาเจ้า เจ้าก็คือจั่งบ่เหลียวเบิ่งแม่ของเจ้า บัดแม่ตายเป็นทองคำแล้ว สิมาจาเอาคนเคิง ทั้งของเมืองเพิ่นบ่เว้า ของบ้านเพิ่นบ่จา นับตั้งแต่บัดนี้เป็นต้นไป เฮาขาดกันระหว่างผัวกับเมีย หนีออกจากพระนครเวียงวังไปเดี๋ยวนี้ เสื้อผ้าหน้าพรอันใดดีอันใดงาม เครื่องประดับปลดลงว่าซั่น คนบ่ดับบ่ดี คนอกตัญญู คนเนรคุณ หนีออกจากบ้านจากเมืองเฮาไป จากนั้นผู้พี่สาวก็ได้หนีจากเวียงจากวังไป แม่ใหญ่ นี่ละความโลภ ความโกรธ ความหลง มันเฮ็ดให้คนเฮานี่บ่ฮู้ผิดชอบชั่วดี คุณโยม เอา บัดเนี่ย ขอเจริญพร เรียนเชิญ คุณแม่ชุมพร นางทองม้วน นายวิชิต นายชัยณรงค์ นางจันดี นางวันเพ็ญ นางเต็ง นายเต็ง นางเสงี่ยม มิสเตอร์โฮ นางปทุมมาวดี นายทวิน นายสุริยา นางจิรพร นางกิตติมา นางวิไลวรรณ นายราชัย ท่านผู้ใหญ่อุเทน เข้ามาอยู่ต่อหน้าธรรมาสน์ของอาตมาภาพเลย ที่อีแม่นั่งสะดวกบ่ นั่งเก้าอี้เอาก็ได้เด้อ เอาอีแม่นั่งเก้าอี้เอาก็ได้ ฉะนั้นแล้ว ขอเจริญพรเข้ามาต่อหน้าธรรมาสน์อาตมา เอาโกศกระดูกมา เอารูปภาพมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัดนี้ เต้นตัง นะโม แล้วสามเทื่อ พนมน้อมละลง เสียงของเฮียงเอิญเวนยานเอ่ย านพ่อผู้ตาย เกิดกับตายดอกเวียนว่าย ร่างจมดินสิ้นเหม็นเน่า น้องคุณพ่อเลี้ยงจันทร์สอนน้อง บอกว่านมมือเด้อ ว่าเฒ่าว่าเฒ่าก็ตายได้นั้นดังกัน กันกับคุณพ่อเลี้ยงจันทร์สอนเน็บเท้านี้ โอ้ย พรกันตอนเด้อไปแล้ว ร่างกายเดิน เถิงไฟเผา จนเป็นเป่า กายาตนตัวของพ่อน้อง ตกมาฮอดมื้อนี้ แม่ชุมพรจันทร์สอนนึก พร้อมด้วยลูกเหลนหลานตั้งกองบุญนึกกองใหญ่ เหลือใจเดิม มื้อนี้นั้นบ่มีร่างของคุณพ่อ เหมือนแต่รูปภาพเจ้า เหมือนแต่เพียงโกนกระดูกนอเท่านั้นเท่านั้น คันเอาไว้ไทยเห็นบุญ เดิม โอ้ย คิดเห็นเดินตั้งแต่กี้ ยามเจ้าอยู่ละเป็นคน เคยจะเว้าอยู่อ้อมอ้อ ม เลี้ยงหลาน มวลหมู่ญาติพี่น้อง ได้เคียงข้างบ่ห่างไกล ถอยหลังลงไปตั้งแต่กี้ ว่าเวรเอิ้นเวรต้องจำ จำ เห็นเลย จึงต้องพรากจากกันนี้ ลูกและหลานนึกต้องคืนคมรมชีวิตในชาตินี้ ขอลาก่อน นับพ้องจะอย่าอะไร ให้พ่อจงไปดี มีความสุข ดวงวิญญาณ อย่าห่วงแม่ชุมพร อย่าห่วงหลาน อย่าห่วงลูกผูกพัน ดวงวิญญาณจงสู่สรวงสวรรค์เทวา อย่าอาลัย อย่าอาวรณ์ให้ร้อนใจ โอ้ น้อสายใจแก้ว และดวงวิญญาณของพ่อนั้นอย่าได้ห่วง สาธุเด้อ ดวงวิญญาณคุณพ่อเหลี่ยมจันทสอนเอ้ย สิอยู่ไสก็ตามตอน อยู่ตามภู อยู่ตามผา อยู่ตามดาว อยู่ตามทง ตามไฮ่นาป่าช้า แม่นไปแท้ถิ่นใด ได้ยินเสียงหัวใจคุณแม่ชุมพรจันทสอน พร้อมลูกชายลูกสาวสะใภ้เขย พร้อมด้วยหลานญาติพี่น้องเพิ่นนั่นเอิ้น วิญญาณเจ้าให้ด่วนคืนมาเด้อ น้ำเพียงคอกะให้ยังมาหาลูก น้ำเพียงฝั่งกะให้ลอยมาหาหลานเด้อ กินข้าวผีให้พ่อหาก สูบยาผีให้พ่อคาย นุ่งผ้าผีให้ถอดออก ในตอนนี้ให้มาได้ท้องเป่าๆ ให้พ่อเหลี่ยมจันทสอนมากินข้าวใบไข่กับปลา ให้พ่อมานุ่งผ้าผืนใหม่ผืนงาม ให้พ่อมากินข้าวพาเวรลูกและหลานญาติพี่น้องเพิ่นได้แต่ง มีทั้งปลาปิ่นปิ้งผสมจ้ำแจ่วบอง กินอิ่มแล้วอย่าทันไปทันเมือ นุ่งผ้าไหมใส่ผ้าดี ตื่นมื้ออื่นเช้า พระคุณเจ้าเข้ามาตักบาตรรับทักษิณาทาน เอาอัฐิไปวัด บรรจุโกศและถาดกรวดน้ำเหนือพื้นปฐพี อีกพระแม่ธรณีละไปเป็นสักขีพยาน ดวงวิญญาณคุณพ่อเหลี่ยมจันทสอน จั่งให้พรลูกหลานญาติพี่น้อง แล้วเมือขึ้นสู่สวรรค์เด้อ สาธุ เอาฝ้ายขึ้นผูก เอาฝ้ายขึ้นวางกับข้อมือพระคุณเจ้าเด้อ พาดเอาวางเอา ลั่นฆ้องเป็นสัทธสัญญาณ รับดวงวิญญาณคุณพ่อเหลี่ยมจันทสอนเฮาเด้อ นี่เอง บาดนี้ สาธุ สาธุ ละสาธุเด้อ โอ้ เทพผู้อยู่ดอกฟ้าฟ้า จงมาซอยเป็นสักขี อีกพระแม่ธรณีผู้มีฤทธิ์ให้ซอยเป็นพยานด้วย เวลานี้ลูกของวิงวานเอิ้นดวงวิญญาณเอิ้นพ่อเหลี่ยม จันทสอน มารับบุญรับกุศลกับคุณแม่ชุมพร จันทสอน พร้อมด้วยลูกและหลาน ซ้ำสางก่อนว่ามาเด้อ โอ้ย ว่ามาเดินฟ้าวแล้วฟังเอ่ย เจตนาดอกความหวัง ที่คุณแม่ชุมพร จันทสอน พร้อมด้วยลูกและหลาน เอิ้นประสงค์คันให้เจ้า ให้เจ้ามาเอาตอนเนิ อยู่โดนนั่นลั่นเด้อ ว่ามาเด้ นั่นเด้อ ละเดิม ในตอนนี้เสียงฮ้องดังดอกวง วง วง โอ้ย เสียงฮ้องดังดอกวง วง คือจั่งดวงวิญญาณคุณพ่อเหลี่ยมจันทสอนนั่นเนอะ สิมารับบุญกุศลจริงจังว่า สาธุ สาธุ สาธุเด้อ ด้วยอานุภาพการสร้างน้ำแล้วทำบุญเด้อ เมื่อได้ตักบาตรแล้ว เอาอัฐิบรรจุโกศและธาตุกรวดน้ำเหนือพื้นปฐพี อีกพระแม่ธรณีรับไว้เป็นสักขีพยานบุญกุศลดอกทั้งหลาย ลันทอนจงยกดวงวิญญา ณ พ่อเหลี่ยมจันทสอนนี้ สวรรค์ยังยอดเยี่ยม โอ้ย พุ้นเด้อเจ้า โอ้ สวรรค์นั่นลันเด้อ ตอนสุดท้ายที่มันหมายจะขอลา ตอนนี้ตอนสุดท้ายที่มันหมายจะขอลา ทุกคนที่ได้เดินทางมา ทุกคนที่ได้เดินทางมา เป็นเวลา 2 กว่าแล้ว เป็นเวลา 2 กว่าแล้ว ขอให้จงแคล้วคลาดปราศจากหมู่ภัยเวร ขอให้จงแคล้วคลาดปราศจากหมู่ภัยเวร รักกายเรือนของตนทุกทุกคนจงประนม ทุกทุกคนจงประนม ยกมือขึ้นบายบาย บายบายก่อนเด้อ ไปได้แม่ยายเหรียญ ยกมือขึ้นบายบาย ตะวันใบคล้าย ฉันจะลาแล้วนะ หากแม้นโยมมีงานหนา หากแม้นโยมมีงานหนา โยมมีศรัทธาให้ไปนิมนต์ท่านเดินเด้อ โยมเด้อกะเด้อกะเด้อ ผู้โยมเดินเด้อ โยมเด้อ ว่าสมควรการเทศนาต้องลาจาก ก่อนจะพา ขออวยพรเป็นก่อนฉัน อำนาจพระไตรรัตน์จงปกปักญาติโยมทุกคืนวัน อันตรายอย่าได้มีมาบีบพา บันสุดให้ขออาราธนา ถ้าบารมี ธรรมบารมี สังฆบารมี พร้อมกับขออัญเชิญจตุรพิธพรชัย คืออายุดอกวันนัง ทั้งสุขังพลัง จงสถิตกันอยู่ยังอยู่ยังอยู่ยัง สิลงแล้ว เย็นดีนั่นลันเดอ สอนทาน เทศนาวสานีบั้นปลายท้ายสุดแห่งการแสดงพระสัทธรรมเทศนา ณ เพลาวันนี้ ดังอาตมาภาพทั้งสามรูปได้รับประทานวิสัชนามาก็สมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้